এই কামিল, সারাদিন অইছে খাটাইলা, গার্ডেনো কাম করাইলা, হয়। ঘরো বহুত কাম কাজ করাইলা, আমরার শো ফাসলার লাগি। হয়। এখন দেখলেন আমরা ইন্না যে খালি কসানার কিতা কফি খাওয়াইলা। আমার চলা নাই, ভাই, আর টিপসটা। তো চাই না, খরচ কথা হয় না। ই কিতা অবস্থা অইছে? তো সিন আমরা সারাদিন, আর তোমার অত কাম করাইলা ঘরো আর গার্ডেনো। এই, ক্রসন কজনে খাইন, চার লগে। বুঝছি না ভাই সাহেব, না, ও চিকেনর সব নিয়ে বিটুটা চিকেন খাওয়াইলে কিছু দেয় না। ফেট ঠিকটা অত খাওয়াইতে খাওয়াইতে অত বড় করলাম, এর বাদেও অর না তো। আরো খাইতাম, ভাই, বেশ। এটা একটু দুশমনা কইলে লাইফ চলবো না। যাও, এখন কিতা কইতাম তুমি? একটু বদলো। দুই ভাই আনাইছি, তো আমরা এনে করি, উইকেন্ডে এনে ঘরো কাম করা। আনাই আমার কত টাকা খরচ গেছে কইতে পারবি না। আমার গেছে খালি যেনে মাতো। ডবল ইনকাম করাইতাম। ভাই সাহেব, কি টাকা তুমি জানো না? তুই আরো খান মাঝে দিয়ে ফাতারে মাতাস কি জানি। আমি বেশি আছি, অত মাতি। অত লই তো আমার ভালা লাগে। মাতিস না, মাতিস না, খাইলা জলদি, খাইলা ঠান্ডা অই যায়। আর ভালা কিছু খাওয়াইতে হবে, বেশি পেট ভরতো না। কিতা? ভালা কিছু খাওয়াইতে হবে, পেট ভরছে না। যেলা মাথা বেদনা করে, প্লিজ দুইটা প্যারাসিটামল আর এক গ্লাস পানি ধরো। দুইটা প্যারাসিটামল? ও, দুইটা প্যারাসিটামল খাওয়া লাগে, মাথা মাঝে খুব বেদনা করে ভাই সাহেব। দুইটা কিতা বসবে? দুইটা খাই, দুইটা খাই, একটা খা, একটা খা, দুইটা কিতা লাগে? বেশি বেদনা করে ভাই সাহেব মাথা। বেশি মানে একটা অইবো, আমি আনরাম গিয়া। একটা অইবো। ও নে, ও দুইটা খাম না খাইবা, এটার দাম জানোস নি কত? একটা খা, একটা খা। ভাই, সব তো কিপটামি, দুইটা খাওয়া লাগে মাথা বেদনা ছুটতে গেলে। এখন এই প্যারাসিটামল কিপটামি করা লাগে। দুইটা খাইলে তোর চোখ বন্ধ অই যাইবো, ঘুমাইবো বে। না ভাই সাহেব। একটা খা, একটা খা। খালি কিপটামি রে বা, সব তো খালি কিপটামি। দাম হচ্ছে খা, দিবার সময় লোক নাই। মাথা বেদনা সাতাইলা, দুইটা খাওয়া লাগবো। ওই এখন অইলো মাথা বেদনাটা কমবো হয়তো। একটা অশান্তি সৃষ্টি অইছে মাথা বেদনা, আজকে বেশি পরিশ্রম অইছে।